안녕하세요, SF9 추호입니다. 저희 질러스 센슈어스 앨범에 수록된 저희 저작곡 포토그래프라는 곡의 트랙에 대한 설명과 또 이 곡에 대한 설명을 좀 해보려고 이렇게 여러분들을 찾아왔는데, 포토그래프라는 곡 자체가 제목이 먼저 나오고 그 제목에 맞춰서 가사와 트랙 작업, 멜로디 작업을 한 곡이에요. 저희가 여러분들과 함께하는 모습, 함께하는 추억들을 저의 음악으로서 또 SF9 무대로서 여러분들과 함께 사진으로 담고 싶다, 이 곡에 담고 싶다, 추억들을, 그런 마음에서 포토그래프라는 단어로 이렇게 제목을 정하게 되었고, 일단 포토그래프라는 곡은 이제 음악적으로 설명을 하자면 퓨처 베이스라는 이제 작업 장르를 선호하는 편이에요. 그래서 거기에 팝적인 요소, 퓨처 베이스와 팝적인 요소를 잘 어울리게 조합을 해서 좀 더 화려하고 세련되고 트렌디하면서도 저희의 성숙하면서도 어린 마음과 모습을 보여드릴 수 있고, 그 안에서도 이런 이쁜 가사와 이런 것들을 보여드리고 싶어서 만든 게 지금의 포토그래프. 정리를 해서 설명드리자면 퓨처 베이스와 팝적인 요소가 섞인 다채롭고 트렌디하고 화려하면서도 이쁜 가사가 매력적인 곡이다. 그리고 두 번째는 다 같이 자같이 즐기고 다 같이 놀 수 있는 그런 곡이다. 세 번째는 랩과 보컬이 잘 어우러져서 더 이쁜 조합, 많이 보지 못하셨던 그런 놀 수 있는 조화로움을 보여드릴 수 있다라는 점이 포토그래프라는 곡의 핵심 포인트가 아닐까라는 생각을 하고요. 이 포토그래프라는 곡은 저는 정말 많은 악기를 쓴 건 아니에요. 베이스, AP, EP, 뭐 리드, 신스, 패드, 드럼, 플럭, 이 정도에서 마무리를 지은 곡이에요. 그래서 설명을 드릴 건데, 일단 포토그래프에서는 전체적으로 되게 무거운 베이스를 썼어요. 무거운 베이스를 쓰면서, 이런 무거운 베이스를 쓰면서 되게 아래로 튼튼하게 만들어주는 그림을 많이 그렸어요. 그리고 가장 중요한 거, 이 곡에서의 포인트는 후렴구가 들어가기 전에 B파트에서 나오는 808 베이스가 되게 포인트예요. 근데 정말 이런 무거운 베이스에다가 이제 뭐 사이드 체인이라던가 이런 디스토션 같은 등등을 걸어서 튜닝 같은 거를 해서 효과를 줘서 이런 베이스를 완성시켰고, 코스틱 피아노에 전체적으로 EP를 많이 섞었어요. EP를 D브릿지 파트에 섞었는데, EP라는 건 조금 몽환적이고 이러한 느낌의 악기 표현을 많이 해요. 그리고 리드와 패드인데, 이 곡은 후렴구나 이런 부분이 거의 다 리드가 다라고 보시면 돼요. 어떤 느낌이냐면, 리드라는 거는 말 그대로 신스 소리예요. 보통 EDM 클럽 음악이나 이런 곳에도 그렇고 다양한 장르에 많이 들어가지만 이런 EDM 리드 사운드로 많이 채웠어요. 그래서 후렴구는 거의 이런 소리로 찼다고 보시면 돼요. 여기에 이제 패드라는 악기는 말 그대로 아까의 EP가 몽환적인 느낌을 줬다면, 이건 되게 이렇게 샤한 느낌, 샤하면서도 몽환적인 느낌을 줘요. 그래서 되게 그런 되게 몽환적이고 샤하고 아래서 이렇게 기대감을 줄 수 있는 느낌이에요. 그래서 이거를 이 부분을 이제 베이스와 섞으면 이런 느낌이 날 수가 있는 거죠. 플럭은 제가 포토그래프를 썼을 때 플럭이란 악기부터 먼저 찍었어요. 플럭은 보통 똥똥똥똥 이런 소리가를 보통 표현을 해요, 플럭이라는 악기로는. 그리고 마지막으로 이 곡의 보통 메인이라고 할 수 있죠, 복스라는 거는 굳이 편하게 얘기하자면 사람 목소리를 표현을 하는 거예요. 이런 피아노 건반에다가 옮겨서 건반을 음계가 있죠. 도레미파 솔라시도가 다 있어요. 이거는 표현을 쉽게 하자면 예를 들어 아 라는 목소리를 녹음을 해서 이 건반 하나 입히고 이거를 이제 음계에 맞게 제가 만들면 이런 식으로 나오는 거죠. 다 들려드리자면 후렴구가 이제 이렇게 인스트를 만들어서 MR을 만들어서 녹음까지 하면 이제
여러분들이 아시는 포토그래퍼가 되는 겁니다. 이렇게 해서 여러분들이 많이 사랑해 주셨던 포토그래프의 트랙에 대한 설명을 드렸고, 앞으로도 여러분들한테 더 좋은 곡, 더 멋있는 무대를 많이 작업하고 만들어서 다 같이 즐길 수 있는 모습을 많이 보여드릴 테니까 많이 많이 사랑해 주시고 좀만 기다려 주시면 더 빨리 찾아뵙겠습니다. 그럼 지금까지 SF9 주호였습니다.